렛츠고! 렛츠고! I'm ready to One One 내 옆에 너를 안고 One One 너 없어도 사랑해 넘신 그쳐진 하늘 위로 Forever 이대로 달려갈게 One 거친 바람 가는 곳 다시 높이 날아올라 피어난 my dream 그 밤을 향해 뛰어 자유롭게 So I'm ready 땀이 캄캄해도 두려움은 no more 망설이지 마 We just go 서둘렀던 너를 받고 참아왔던 열정을 불태워 Burn it up 뜨겁게 타올라 날까운 눈물에 지나 너를 기다려 순간 Right now 고맙다운 zero 지금 바로 기가 넘거리고 너를 머리 ỏ 참아 수 어 액 극유 시청하는 이런 Forever 이대로 달려갈게 I won't go too 바람 가르고 다시 높이 날아올라 I'm my dream 희망을 향해 삐어 자유롭게 So I'm running Oh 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 처음부터 다시 해봐 너를 믿고서 try again Oh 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 Run again I'm ready to run run 내 옆에 너를 안고 Run run 넘어져도 Start again 역시 펼쳐진 하늘 위로 Fly forever 이대로 달려갈게 버거진 바람 가르고 난 다시 높이 날아올라 피어난 my dream 희망을 향해 삐어 자유롭게 So I'm running 제로 베이스 원 제로 베이스 원 아홉분 인사드릴게요 네 인사드리겠습니다 둘 셋 D1F1 안녕하세요 제로 베이스 원입니다 안녕하세요 네 이 더 시즌스 사상 최대 인원 출연입니다 한 분 한 분씩 혹시 인사해 줄 수 있을까요? 저는 제로 베이스 원 한유진입니다 막내입니다 네 안녕하세요 저는 제로 베이스 원에서 리더를 맡고 있는 성한빈이라고 합니다 안녕하세요 제로 베이스 원 센터 장호입니다 안녕하세요 제로 베이스 원의 심 리키입니다 네 안녕하세요 저는 제로 베이스 원의 보컬 김태레입니다 네 안녕하세요 제로 베이스 원의 햇살 대표 석 매트입니다 안녕하세요 제로 베이스 원 김지영입니다 네 제로 베이스 원의 분위기 메이커 김기빈입니다 네 안녕하세요 제로 베이스 원의 다 잘 아는 애 박권욱입니다 사실 첫 곡이 되게 장안의 화제인 곡이에요 요즘 가장 핫한 드라마 선제없고 튀어 OST 런그런이라는 곡이에요 재배왕 하면 청량 청량하면 재배왕 이런 말이 있거든요 그래서 이런 청량한 또 다른 매력을 보여드리고 싶어서 제가 이 곡을 선택했습니다 자 제로 베이스 원이 서바이벌 프로그램을 통해서 뽑힌 실력자분들입니다 어떤가요 이제? 같이 이제 컴퓨티션을 하다가 이제는 어떤 동료로서 함께 시작을 하는 거잖아요 이제 좀 그만 더 지나고 싶어요 더 이상 지나면 안 돼요 너무 친밀하니까 정놓고 지나고 싶다 이제 네 특히나 이제 그룹 안에서 뭔가 이렇게 이렇게 유독 친하다 근데 그게 주마다 이제 바뀌어요 맞아요 맞아요 아 격주로? 격주 단위로 이제 계속 그게 바뀌나요? 더 시즌스입니다 아 더 시즌스에요? 그러면 자 그럼 금주는 어떻게 돼요? 이번 주, 이번 주의 유닛 최근에 이제 저랑 테레형이랑 게임을 좀 같이 많이 하고 다음날 이제 대화도 좀 많아지고 그래서 제가 좀 슬퍼요 저번 주 제가 저였어요 원래 매튜님이랑 그럼 이게 계속... 요즘 제가 좀 튕기고 있습니다 환승이다 환승 저희 그 막내 유진님은요 아 저는 아 제가 질문을 드릴게요 가장 의지가 많이 되는 형 자 기 활짝 열고 조금 기대하다 아무래도 저희 1팀이다 보니까 8명의 형들이 자 여러분 그건 여러분 그거는 베이스입니다 당연하죠 당연히 8명의 형들이 너무나 의지가 되고 든든한 형들이겠지만 그래 이번 주는 이 형이 나에게 조금 더 많은 많은 힘을 줬다, 실어줬다, 의지가 되었다 이번 주요? 네, 이번 주 아무래도 우리 리더 한빈이 형이 평화를 택했네 평화를 택했고 평화요? 성한빈님 수상소감 한번 부탁드리겠습니다 금주의 형아 일단 유진이의 마음속에 들기에 정말 쉽지 않은데 이렇게 유진이의 픽이 돼서 좀 많이 영광이고요 앞으로도 우리 막내 유진이 아가를 좀 잘 놀아주도록 하겠습니다 아 근데 요즘 게임을 저랑 같이 안 해줘요 제가 언제요? 자 이렇게 실력자분들만 모인 그룹이라서 그런지 멤버 한 분 한 분의 능력치가 출중하다고 제가 다 들었어요 오늘 아티스트를 위해서 정말 많은 것들을 준비해 오셨다고 하는데요 사실 더 시즌즈에 나와서 보여드릴 것들이 너무 많았어요 개인당 하나씩 있었어 추리는 게 너무 힘들다 네 그래서 그중에 진짜 이것만은 꼭 보여드리고 싶다 라는 무대를 일단 네 개 정도 준비를 해왔고요 네 개나 날 잡으셨네요 오늘 분위기를 살릴 겸 댄스부터 한번 봐볼까요? 좋습니다 와우 혹시 여러분 터팅이라는 장르 아세요? 아 넥슬라벨 춤에 이렇게 각도 만드는 춤이 있는데 그거는 저희 한빈이가 엄청 잘 하거든요 저도 서버 프로그램부터 배웠었거든요 그래서 이번에 살짝 준비했습니다 페어 안무로 저희가 준비를 음악 지우세요 이렇게 맞게 연습하고 다기적 같은 기분 천천히 가까워져 우리 둘, 우리 둘 사이 가리 손에 닿을 땐 닥지마 베 베 다시 또 가 난 표정 쉰 침대 잠시 축춘에 다 쉰 눈 감아 쐬슬 테니 나를 찾아 봐봐 넌 아마 이리저리 헤맬지도 몰라 You going crazy 혼자 꽃도 나를 걸어 Let's go 그냥 갈 수 있겠니 Woo! 너리 너리 너밸 와우! 진짜 너무 멋있다 셋팅이 이렇게 막 빨리하는 거 있잖아요 루틴 한 번만 보여주시겠어요 알겠습니다 앉아서 하셔도 돼요 오? 오 오우 와 장난 아닙니다 마지막 하트로 끝나죠 오우 요오오오오오! 아우 offense 감사합니다 오오오오오오오오오오오오 오오오오옥 얍 얍 얍 얍 얍 하하하하 잠시만 제 팬이 약간 부끄러워 하시는데 이 각종 오디션 프로그램에서 랩으로 이름을 많이 날리신 분이 따로 있다고 제가 들었습니다 누구시죠? 저입니다 권우님 권우님 어떤 랩을 준비하셨나요? 요즘 것들 비트에 이제 랩 버스를 하나 써봤습니다 많이 기대가 됩니다 아 근데 진짜 너무 떨립니다 제가 에너지를 찌려주세요 가락 주세요 가락 주세요 The season Let's go 요즘 애들은 다 그래 누군가 싸움 방식을 해 날마다 빨면서 버티 카페인 으로 만든 애건 커피 카페에 나아가로 original So easy PG&랩은 스퀴즈 Yeah GPG&G&M 백점 백싱 Like CBBG Yeah Until I die Represented 오산스림 My first origin Betting my whole life 배수의 챔피언 You're a good bounce Natality When I call it deep You're Beverly Hills 아직은 배부담 배꼽이지 난 계속해서 문을 두들기지 Like point next door Respect for my B 최대 민감한 요즘엔 짧게 치고 빠지는 게 중요한 그 나 모태 내 팀 그리고 내 회인들과 함께 오래오래 행복하게 살게요 누가 오래받아 내 평가가 Bounce 웨이 웨이 싫어 웨이 요즘 같은 일에 손 돼요 웨이 아니 이게 웹도 웹이지만 가사를 굉장히 재밌게 잘 썼네요 아 감사합니다 요즘에는 짧고 굳게 치고 빠지는 게 유행인데 나는 그럴 생각 없다 네 우리 팬 여러분들과 오래오래 행복하게 가겠다 오 맞습니다 이런 식의 또 시사점을 또 이제 날려주는 너무 고생 많은 저희 제가 가장 좋아하는 탄산 제로 사이다 근데 확실히 랩을 하고 나서는 사이다가 아 그렇죠 또 이제 사이다 가사 쓰셨으니까 네네 이제 좀 보컬을 한번 들어봐야 되는데 누구 차례죠? 제로 베이스 원의 목소리 메인 보컬 아하 좋습니다 일주일 하나 둘 아하 네트님 어떤 곡을 준비하셨나요? 아 네 저 오늘 저스틴 비버의 피치즈를 준비했습니다 아하 선곡 이유가 어떻게 되시나요? 아 제가 음색을 많이 못 보여준 거 같았어요 제로스들한테 그리고 안제로스들한테 아하 안제로스가 입덕전인 분들이 안제로스인가요? 아하 아하 네 아직은 못 보여준 거 같아서요 어 이번에 제 매력을 좀 보여주고 싶겠고요 여기 더 시스에서 좋은 무대에서 진짜 딱 한번 멋있게 보여주고 싶습니다 불렀습니다 고맙습니다 무 yeast 탐사 네, 예, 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 예 Let's go I get my peaches out in Georgia I get my love from California I took my chick up to the North I get my life right from the source Yeah, yeah, that's it And I see you The way I breathe you in It's the texture of your skin I wanna wrap my arms around you, baby Never let you go And I see There's nothing like your touch It's the way you lift me up And I'll be right here with you till the end I get my peaches out in Georgia I get my love from California I took my chick up to the North I get my life right from the source I get my peaches out in Georgia I'm happy I got my peaches out in Georgia I took my chick up to the North Yeah, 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 yeah I get my life right from the source Yeah, yeah, that's it 펜서프트다 펜서프트 더 가봐야죠 어릴 때부터 노래로 천안시를 들썩이게 한 친구가 있다고 하는데 어떤 분인가요? 저입니다 제가 준비한 곡은요 백예린 선배님의 스퀘어라는 곡 다이나믹하게 계속 변주를 주네 이 곡을 선곡한 이유 있을까요? 제가 아이돌 하기 전에는 밴드나 그런 거 학교에서 활동을 되게 많이 했었는데 오랜만에 한번 본캐를 살짝 꺼내볼까 그래서 한번 오랜만에 밴드 느낌 합주도 멋있게 해주시니까요 제가 한번 해보고 싶어서 감사합니다 고맙습니다 감사합니다 고맙습니다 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 Bury your man is all day Would you want me in bed If you're not in the light and mood to dream out Come take my arms and go I'll be here for sure I'll be here for sure I'll be here for sure Yeah, I'll be here for sure Let's learn it Like a heart Like a heart Like a heart Like a foot Like a foot Like a sexy back Like a sexy back Like a foot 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 Oh, yes! Pop, pop, pop You have to look at your face You have to look at your face Oh, yes! Oh, yes! Oh, yes! Pop, pop, pop Let's go! Let's go! Let's go! Oh, yeah! Oh, yes! It's done It's done It's done It's not It's done Oh, yes! Oh, yes! Oh, yes! Oh, yes! It's done Oh, yes! So, yes! That's the same thing And it's done Oh, yes! 무료 Saturdays always 심장이 터지듯이 Pop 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 Throwing crazy 겁차서 pop pop Boppin' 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 You never stop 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 나와 같이 느낌이 pop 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 Boppin' up in La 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 나날 새로 pop with me La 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 나날 새로 pop with me 슬피러워 자꾸 넘치는 그 잔을 던져 저 먼 곳에 문 앞에 넌 서실 모든 출압을 날려 나와 함께 every day Zip it zip it 이 순간 뜨겁게 감각을 컵해요 I got it 그 순간 너의 그 빛권을 열어봐 Feel it 선명하게 Feel it 느껴도 돼 버튼을 순식간에 fade away Baby just fly 날 맞춰봐 Fly with me I 넌 몰랐어 But they're so weak 심장이 터지듯이 Pop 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 Going crazy 굉장히 pop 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 Puppin' poppin' We never stop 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 나와 같이 미끼리 pop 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 nah, nah, nah 나 plan 알파ופ tem aw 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 lang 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 long gimme that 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 dah feel it Schooling 끝까지 몸을 맡겨 한글자막 by 한효정